大家好，有网友呢叫我介绍介绍个养康以后自家哪能调理法子。我呢也没啥多个调理，我就每天呢泡眼迭个茶吃吃。搿呢是用橙子、柠檬、槟榔熬出来，因为搿是养个辰光熬的，所以呢我也当时没拍视频。材料呢是四只橙子、一只柠檬、半斤黄槟榔。先拿橙子跟子柠檬外头个皮拿盐擦好，擦好之后熬脱个半个钟头，刨子。拿这个皮剥下来，剥好籽之后，对吧？拿搿一层物事覆盖，那么拿里向的果肉摘碎，拿个橙子皮、柠檬皮也摘碎，把槟榔一道熬。熬好之后呢，就天天搿能泡一壶茶吃吃。前几天呢，我来倒个茶的辰光，里向一只摆几片生姜。那么我最近呢，生姜也用光了，我就勿摆生姜了。到底有啥个用场，我也讲勿清爽。反正我觉着呢，自家吃了蛮适意的。我是网浪向看得来的上海黄姜，一养之前我就想烧只小菜了，么子侪买好了，出毛病了。搿只药肉去交关辰光勿怕用场。拿搿类物事拖好蛋液一道煎好之后，再放辣锅子里向红烧，少许放眼生抽，加少许水，再加一眼老抽，加眼糖。开小火让里向肉焖熟就好。小火焖了两分钟，再开大火拿个汤汁收干。撒眼葱花，上海黄姜，现在再拿搿只新疆番茄罐头烧只番茄豆腐一汤，侪是番茄块。还要用着搿只新疆的番茄酱。有点多，一层一层的。我家头好吃两口，这汤还蛮浓哦，有点青菜，有点豆腐叶，边角料跟你讲，这豆腐只要摆进去老好吃的，大家营养嘛也有，稍微滚一滚就好了。开头多来一眼鸡蛋液，哈，一道倒下去。